안녕, 벌리퍼! 메리 크리스마스! 새해 복숭아! 벌써 한 살 먹는다니... 믿기지 않지만 그래도 올해는 벌리프를 만나서 저에게 너무 행복한 한 해였던 것 같아요. 벌리퍼 여러분도 2022년 벌리페 범 크림처럼 행복 폭탄 팡팡 터지길 바랄게요. 아 다들 알고 있죠? 블리페의 범 크림은 범 아니라 범. 저와 같이 22년도 enjoy your 범.